ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ޑޭވީ ބޭލުން. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. އަހަރެންގެ މާމަޔަކީ މިހާރުގެ ބަހުރުވައިން ބުނާނަމަ ފިސާރި އަންހެނެއް. އަހަރެންގެ މާމަޔަކީ އިނގިރޭސި އިސްތިޢުމާރީ ބާރުގަ އައި ޑޭވީ ރާއްޖެއިން ބާލަން ނުކުތް ފިސާރި އަންހެނުންގެ ތެރޭގަ ހިމެނޭ މީހެއް. މާބޮޑު ތަފްސީލެއް ނެތަސް، މި ތާރީޚީ ވާހަކަޔަކީ އަހަރެންގެ އާއިލާގަ ވަރަށް ފަޚުރުވެރިކަމާއެކު މަދުމަދުން ނަމަވެސް ކުރެވޭ ހަނދާނެއް. މާމައެކޭ އެއްފަދައިން އަހަރެންގެ މަންމަޔަކީ ވެސް ވަޒަން ދެކެ އިންތިހާޔަށް ބޮޑު ލޯތްބެއް އޮތް ފިސާރި އަންހެނެއް. އަހަރެންގެ ކުޑައިރުގެ ހަނދާންތަކުގެ ތެރޭގަ މަންމަޔަކީ އަހަރެމެން މަޖަލަކަށް ބުނެއުޅޭ ގޮތުން ނަމަ އަވަށްކޮއްޕަން ދިޔަ މީހެއް. އިތުރު އާމްދަނީއެއް ހޯދުމަށް އަމިއްލަ މަސައްކަތް ކުރަމުން ދިޔަ ގިނަ ކުޑަކުދިންތަކެއްގެ މަންމަޔަށް ވީ ނަމަވެސް، މަންމަ އަވަށަށް ޚިދްމަތް ކޮށްދޭން ދާނެ ވަގުތާ ހިތްވަރާ ހަކަތަ އަބަދުވެސް ހޯދި. މިހާރުވެސް މަންމަޔަކީ ދިވެހިރާއްޖެއާ މަންމަގެ ވަޒަންކަމަށް ދެކޭ މާލެއާ ދޭތެރޭ ފުން ކުލުނަކާ ލޯތްބެއް އޮތް މީހެއްކަން މަންމަގެ ވާހަކަތަކުން ސާފުވާނެ. ދޮށީ އުމުރުގަ މާލޭގަ އުޅުމަކީ ދަތިކަމަކަށްވެ، ތަންތަނަށް ގޮސް އުޅުމަކީ ބޮޑު ތަކުލީފަކަށް ވެފައިވީ ނަމަވެސް، އަދިވެސް ހުޅުމާލޭގެ ތަނަވަސް ޖާގައިގެ ހަމަޖެހުމަކީ ވެސް މަންމަޔަށް މާލެ ދޫކޮށް ދާން ބޭނުންވާވަރުގެ ފަސޭހައަކަށް ނުވޭ. އަހަރެންނަކީ ދުނިޔޭގެ ބައެއް ގައުމުގަ ދިރިއުޅުމުގެ ފުރުސަތު ލިބުނު މީހެއް. ނަމަވެސް، ރާއްޖެއަށް ނާދެވި ގިނަ ދުވަސްވުމަށްފަހު، އެނބުރި ރާއްޖެއަށް އަންނަ މަތިންދާ ބޯޓު ހުޅުލެއަށް ޖައްސާ ވަގުތަކީ އަހަރެންގެ ލޮލުން ކަރުނަ އަންނަ ވަގުތެއް. މިހާތަނަށް އައިއިރު މީ އަހަރެން އެއްވެސް މީހެއް ގާތު ބުނެއުޅޭ ވާހަކައެއް ނޫން. އެފަދަ ކޮންމެ ފަހަރެއްގަ މި އިޙްސާސްތައް އަހަރެން ކުރަނީ ވަރަށް ޒާތީ ކަމެއްގެ ގޮތުގަ. އަހަރެންނަކީ ރާއްޖޭގަ ހިނގާ ކަންކަމަށް ވަރަށް ފާޑުކިޔާވެސް މީހަކީމު. އެތައް ކަމަކާ ދޭތެރޭ ހިތްހަމަނުޖެހުން ފާޅުކޮށް އުޅޭވެސް މީހަކީމު. ނަމަވެސް، އަހަރެން ދެކޭ ގޮތުގަ މި އިޙްސާސްތައް އަހަރެންނަށް ތަޖުރިބާ ކުރެވުމަކީ، މި ރާއްޖެއަށް އަހަރެންގެ ހިތުގަ އޮތް ކުލުނާ ލޯތްބާ ގަދަރު ރަމްޒުކޮށްދޭ ކަމެއް. ރާއްޖޭގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ ހަމަޖެހުމަކީ އަހަރެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އަދި ރާއްޖޭގެ މީހުންނާ ރަށްތަކުގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ވެސް އަހަރެންނަށް މުހިއްމުވޭ. ސަބަބަކީ އަހަރެންނަކީ ވެސް މި ރާއްޖޭގަ އުޅޭ، މި ރާއްޖެއާ އާދަޔާ ޚިލާފު ގުޅުމެއް އެކި ގޮތްގޮތުން އުފެދިފައިވާ މީހަކަށް ވީތީ. އެހެންކަމުން، ރާއްޖޭގެ ތިމާވެށީގެ ދިފާޢުގަ ރާއްޖޭގެ ގާނޫނުތަކުން ލިބިފައިވާ ފުރުސަތުތަކާ ރައްޔިތުކަމުގެ މަދަނީ ހައްގުތަކުގެ އެހީގަ، ރާއްޖޭގެ ޒުވާން ވަކީލެއްގެ ވަރުގަދަ އަޒުމާ ހިތްވަރުގެ މަދަދު ލިބިގެން، އަދި ރާއްޖޭގެ އެތެރެއިންނާ ބޭރުގެ ފަންނީ ލަފާދާރުންނާ ތަޖުރިބާކާރުންގެ ޢިލްމީ އެހީތެރިކަން ލިބިގެން، ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކަށް ކާފު ގުޅީފަޅުގަ ބިން ހިއްކުމަށް 2020 ވަނަ އަހަރު ސަރުކާރުން ފެށި މަޝްރޫޢު ހުއްޓުވުމަށްޓަކާ، ބައެއް ފަރާތްތަކުން ނުރުހޭނެ ހައްސާސް މައްސަލައެއް އަހަރެން ރާއްޖޭގެ ސިވިލް ކޯޓަށް ހުށައެޅި 2021ގެ ސެޕްޓެމްބަރ މަހު. މި މައްސަލަޔަކީ އާއްމު މަސްލަހަތު ނުވަތަ ޕަބްލިކް އިންޓްރެސްޓްގެ ދިފާޢުގަ އަހަރެން ހުށައެޅި މައްސަލައެއް. އަދި މި މައްސަލަ ކޯޓަށް ލީ ސަބަބާ ކަން ހިނގަމުންދާ ގޮތް އާއްމުކޮށް ހިއްސާކުރުމަށް މިވެށި.ކޮމް ކިޔާ ވެބްސައިޓެއްގަ އާއްމުކޮށް އަދާހަމަކުރަމުން އަހަރެން ގެންދަން. މި މައްސަލާގަ އިއްޔެ 14 ސެޕްޓެމްބަރ 2026ގަ ރާއްޖޭގެ ހައިކޯޓުން އަހަރެންނާ އެއްކޮޅަށް ނިންމި ނިންމުމުން ލިބިގެންދިޔަ ކާމިޔާބީއަކީ، ރާއްޖެއަށް އަހަރެންގެ ހިތުގަ އޮތް ކުލުނުގެ ލޮލަށް ފެނި އަތުން ހިފޭ ވަރުގެ ދަލީލެއް ކަމުގަ ދެކެން. އަދު އެންމެންނަށް އިނގޭ ހަގީގަތަކީ، ދުނިޔޭގެ މޫސުމަށް ބޮޑެތި ނުރަނގަޅު ބަދަލުތަކެއް އަންނަމުންދާ ކަމުގެ އިންޒާރުތައް ސައިންސްވެރިންނާ ކަމާ ބެހޭ ޢިލްމީ އަދި ފަންނީ ފަރާތްތަކުން ބުނަމުންދާ އަޑުފަށްގަނޑު ދަނީ ދުވަހެއް ދުވަހަކަށް ގަދަވަމުންކަން. ނަމަވެސް، ރާއްޖޭގަ މި އަޑުތަކަށް ބީރު ކަންފަތެއް ދަނީ ދެމުން. ރާއްޖޭގެ ފަސްގަނޑުގެ ބިންގާ އަދި މާކަނޑުގަ އޮތް ޖަޒީރާ ރަށްތަކުގެ ހިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރުކުރާ ފަރުފަޅުތައް ދަނީ ދާއިމަށް ފަނާކުރަމުން. ރާއްޖެ އޭގެ މައްޗަށް ބަރޯސާވާ ފަތުރުވެރިކަމާ މަސްވެރިކަމުގެ އަސާސް ކަމުގަވާ ރާއްޖޭގެ ދިރިއޮތް އަދި ދިރި އޮތުމުން ނޫނީ ދެމެހެއްޓޭނެ އެއްވެސް ގޮތެއް ނެތް ނާޒުކު ތިމާވެށި ދަނީ ފަނާކުރަމުން. ބޭރުގެ ނުފޫޒުގަދަ ކުންފުނިތަކަށް ރާއްޖޭގެ ސިޔާސީންގެ ބަޔަކު ހަވާލުކޮށްގެން އެތައް މިލިއަން ޑޮލަރުގެ ގޮތްނޭނގޭ ދެފުށް ނުފެންނަ ބޮޑެތި ކޮންޓްރެކްޓްތައް ހަދައިގެން، ރާއްޖޭގެ ނިކަމެތި އަދި ގޮތްހުސްވެފައިވާ ގެދޮރުގެ ދަތިކަމުގަ ތާށިވެފައިވާ ރައްޔިތުންތަކަކަށް ސިޔާސީ އަވާމެންދުރެއް ދައްކައިގެން، ދަރަނީގެ ދަންތުރައެއްގަ މިހާރުވެސް ޖެހިފައިވާ ރާއްޖޭގެ ރައްޔިތުން އިތުރަށް ދަނީ ދަރަނިވެރި ކުރަމުން. މި އަމަލުތަކުގެ ސަބަބުން އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން މުސްތަޤްބަލްގަ ދިވެހި ރައްޔިތުން ނިކަމެތި ކުރުވާނެކަން ޔަގީނާ ގާތަށް އެނގި ތިބެ، ދެމުންދާ މި އިޔާދަ ނުކުރެވޭނެ ގެއްލުން ހުއްޓުވުމަށް ކުޑަ ނަމަވެސް މަސައްކަތެއް އަހަރެންނަށް ކުރެވުމަކީ، މާމަޔާއެކީ ޑޭވީ ބާލަން ދެވުނު ފަދަ އިހުސާސެއް ކުރެވޭ ކަމެއް. އަދި މަންމަޔާއެކީ އަވަށްކޮށްޕަން ދެވުނު ފަދަ ކަމެއް. އިއްޔެ ހައިކޯޓުން ނިންމި ނިންމުމާއެކު، މާލޭ ސަރަހައްދުގެ 18 އަކަ ކިލޯމީޓަރުގެ ސަރަހައްދެއް ތަޣައްޔަރުކޮށް، ވެއްޓާ ދިރުންތައް ފަނާކޮށް، ހޭބޯނާރާ ކޮންމެ ދުވަހަކު ކޮންނަމުންދާ ބޯޓު ހުއްޓުވުމަށް ލިބޭ ފުރުސަތަކީ، ކުޑަ ވަގުތުކޮޅަކަށް ނަމަވެސް، ޑޭވީއެއް ބޭލުން. ރާއްޖޭގެ ހައިކޯޓުގެ މި ނިންމުމާ ދޭތެރޭ ހިތްބަރު ކުރާނެ ސިޔާސީން ތިބޭނެކަމާ ދޭތެރޭ ޝައްކެއް ނުކުރަން. އަދި އެފަދަ ފަރާތްތަކުން ރައްޔިތުންނަށް ދައްކަމުންދާ ގެދޮރުގެ އަވާމެންދުރު ފުޅާކޮށް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރާނެ ކަމާ ދޭތެރޭ ވެސް ޝައްކެއް ނުކުރަން. ނަމަވެސް މާޒީވެދިޔަ ދުރު ތާރީޚާ، ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރުގެ ސިޔާސީ ހަގީގަތްތަކަށް ބެލުމުން، ބިން ހިއްކުމާ ގެދޮރާ ބެހޭ ގޮތުން ސާފުވާން އޮތް ކަމަކީ، ރާއްޖޭގެ 50 އެތައް ރަށެއްގަ ބިން ހިއްކާފައިވާ ކަން. އަދި ގެދޮރާ އެހެން ބޭނުންތަކަށް ކަމުގަ ބުނެ، ރައްޔިތުންގެ ހަމަޖެހުމާ ސަލާމަތާ ރައްކާތެރިކަމާ މުޖްތަމަޢުގެ ޖުމްލަ ދުޅަހެޔޮކަން އެއާ ލާމެހިފައިވާ ދިރިއޮތް ވެށި ރައްޔިތުންގެ ކިބައިން ދާއިމަށް ނިގުޅައިގަނެ، ޒަމާނުއްސުރެ އެ ދިރިއޮތް ވެށިން ނަފާ ހޯދާ އާއްމު މީހާ މި ޤުދުރަތީ ނިޢުމަތްތަކުން މަޙްރޫމް ކުރުވާފަ ވަނީ ސިންގަޕޫރާ، ދުބާއީއާ، ޓޯކިޔޯއާ، ނިއުޔޯކުގެ ތަރައްގީއެއްގެ ވާހަކަތަކެއް ދައްކައިގެން. ނަމަވެސް، އަހަރެމެންގެ ހަގީގަތަކީ، އިންޑިއާ ކަނޑުގަ އޮތް ޖަޒީރާ ދިވެހިރާއްޖެއަކީ މިތަންތަނެއް ނޫންކަން. އަދި މިއީ އެތަންތާ ކުރާ އަދި ކުރެވެން ހުންނަ ހުރިހާ ކަމެއް އެކުރާ ގޮތަކަށް ކުރެވިދާނެ ވެއްޓެއްވެސް ނޫންކަން. އެ ހިއްކި ބިންތަކަކީ 12-13 އަހަރު ވީއިރުވެސް، ޖުމްލަކޮށް ބުނާނަމަ އެއްކަމެއްވެސް އެތަންތާގަ ކޮށްފައިވާ ބިންތަކެއް ނޫން. ހިއްކި ބިންތަކުގަ ރިސޯޓު ހެދުމަށް، ރާއްޖޭގެ ރަށްތަކަށް ބޮޑެތި ގެއްލުންވާ ރުއްގަސް އުފުރުން ވިޔަފާރިއަކަށް ހަދާފަ ވާއިރު، އެ ހިއްކި ބިންތަކުގަ ގަހެއް އިންދާ އާލާކުރުމުގެ މަސައްކަތެއްވެސް ކުޑަމިނުން ކުރާތަން ފެންނާކަށް ނެތް. ދިވެހި މި ވެށީގެ ހަތްވަނަ އެޕިސޯޑްގަ އަހަރެން ބިން ހިއްކުމުގެ ތަރައްގީއާ ގެދޮރުގެ ސިޔާސީ އަވާމެންދުރާ ބެހޭ ގޮތުން ފާޑުކިޔާފަ ވަނީ މި ސަބަބަށްޓަކާ. ކޮންމެ ސަރުކާރަކުން އައިސް ވާދަވެރި މުބާރާތެއް ފަދައިން އެއްބަޔަކަށްވުރެ އަނެއްބަޔަކު ހިއްކާ ބިންތަކާ ހަދާ ކޮންޓްރެކްޓްތައް ބިޔަކުރުމާ ބޮޑުކުރުމުގަ އަވަދިނެތި އުޅޭތަން ފެނޭ. ނަމަވެސް ރައްޔިތުންގެ ފައިސާއިން ބޮޑު ޚަރަދެއްކޮށް، ވެށީގެ އަގުނުކުރެވޭ އިސްރާފުތައް ކޮށްފަވެސް އެ ބިންތަކުގެ މާބޮޑު ބޭނުމެއް ނުކުރޭ. އެ ހިއްކާ ބިންތަކުގަ ގެދޮރު އަޅައިގެން ގެދޮރުގެ ދަތިކަން ފިލުވަން އުޅެފަ ވާ ނަމަހީ، ރާއްޖޭގެ އެތައް ރައްޔިތުންނެއް އަދު ތިބޭނީ ސަރުކާރުގެ އޮފީސްތަކަށް ވަދެ ގެދޮރުގެ މައްސަލާގަ އިހުތިޖާޖު ކުރާކަށް ނޫން. ޖަމިއްޔާ ޖަމާއަތް ހަދައިގެން އެންމެ އަސާސީ އެއް ހައްގު ކަމުގަވާ ގެދޮރުގެ ހައްގު ނުލިބިގެން އެ ޝަކުވާތައް ކުރާކަށް ނޫން. 50 އެތައް ރަށެއް ހިއްކާފަވާ އިރު، ދެން ބާކީ ހުރި ފަރެއް، ފަޅެއް، ގިރިއެއް ސަލާމަތްނުވާ މިންވަރަށް އަދިވެސް ބިން ހިއްކުމުގެ ފޯރީގަ ސަރުކާރުތަކުން ދަނީ ހޭ ހުސްވަމުން. ހިއްކާ ބިންތަކަކީ އޭގަ ގެދޮރުއަޅަން ހިއްކާ އެއްޗަކަށް ވާނަމަ، މިއަދު ޝަކުވާ ކުރަމުންދާ ރައްޔިތުން ތިބޭނީ އެ ބިންތަކުގަ ހުރި ގެދޮރުގެ ހިޔާ ލިބިގެން ހަމަޖެހޭ ދިރިއުޅުމެއް އުޅުމުގަ. ނަމަވެސް، ގެދޮރާ ބެހޭ ގޮތުން ދައްކަމުން އަދިވެސް ދަނީ ބިން ހިއްކުމުގެ ތަރައްގީއެއްގެ އަވާމެންދުރެއްކަން ކަމުގެ ހަގީގަތް ބަލާ ފިކުރު ހިންގައިފި މީހަކަށް ފެންނާނެ. ރާއްޖޭގަ ޑޮލަރުގެ މިލިއަނުން ރައްޔިތުން ދަރަނިވެރިކޮށްގެން ހިއްކާ ބިންތަކަކީ ރައްޔިތުންގެ މަންފާޔަށް ކުރާ ކަމެކޭ ބުނާނެ ޖާގައެއް ނެތް. ތާރީހުގެ ހަގީގަތަކީ، އިސްތިއުމާރީ ޑޭވީއަކީ އަދި އެއްފަހަރު ބޭލުމަކުން އޭގެ ނުރައްކަލުން މިންޖުވެވޭ އެއްޗެއް ނޫންކަން. އަދު ރާއްޖޭގަ ފައިސާގެ ގަދަ ނުފޫޒު ބޭނުންކުރެވޭ އިސްތިއުމާރީ ޑޭވީއަކީ ކޮންނަ ބޯޓުގެ ސިފައިގަ އައިސް އުޅޭ އެއްޗެއް. އަހަރެން ދެކޭ ގޮތުގަ އަހަރެމެން އެންމެން އަދުގެ މި ޑޭވީ ބާލަން މަސައްކަތް ކުރަން ޖެހޭ. އަހަރެން ދެކެން ބޭނުންވާ ދުވަހަކީ ރާއްޖޭގެ ނާޒުކު ދިރިއޮތް ވެށި އިސްތިއުމާރީ ޑޭވީންގެ ވަކިތަކުން ސަލާމަތް ކުރެވޭނެ ދުވަހެއް. އަހަރެން ދެކެން ބޭނުންވާ ދުވަހަކީ މިހާރުވެސް ހިއްކާފާވާ އަގުބޮޑު އަދި ދިވެހި ރައްޔިތުން މިހާރުވެސް އެ ދަރަނިތައް ދައްކަމުންދާ، އަދި މުސްތަގްބަލްގަވެސް ދައްކަމުންދާނެ ބިންތަކުގަ ރައްޔިތުންނަށް ގެދޮރު ލިބި ދިރިއުޅެވޭނެ އިންތިޒާމެއް ގެނައުމުގެ ގާބިލްކަން އޮތް ސަރުކާރެއް ރާއްޖޭގަ ގާއިމްވުން. އަހަރެން ދެކެން ބޭނުންވާ ދުވަހަކީ ރާއްޖޭގެ ގުދުރަތީ ނިޒާމު ހަލާކުކޮށް ފަނާކޮށް ފާލުން ނައްޓުވާލާ، ރާއްޖޭގެ ރަށްތައް ތަޣައްޔަރުކޮށް ނުރައްކަލަށް ހުށައެޅުމަށް ފުރުސަތު ނުދީ، މިކަންކަން ހުއްޓުވާ، ގުދުރަތުގެ އަޖާއިބެއްފަދަ މި ޖަޒީރާ ރަށްތަކާ ދިރުންތައް މި ވެށީގަ ދިރި ދެމިއޮތުން ކަށަވަރު ކުރާނެ ސަރުކާރެއް ރާއްޖޭގަ ގާއިމްވުން. ރާއްޖޭގެ ދިރިއޮތް ވެށިން އާމްދަނީއާ ޖިސްމާނީ އަދި ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ދިރިއުޅުމެއްގެ ނަފާ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭނޭ ފަދަ ދުނިޔަވީ ހަޔާތެއް ރައްޔިތުންނަށް ފަހިކޮށްދޭނެ ކުޅަދާނަ ޒިންމާދާރު ސަރުކާރެއް ރާއްޖޭގަ ގާއިމްވުން. އަހަރެންގެ ގައުމިއްޔަތުގެ ޒަމީރު ބުނަނީ، ރާއްޖޭގެ ގުދުރަތީ ރަށްތަކާ ވެއްޓަކީ ކޮންމެ ދިވެއްސެއްގެ ހިތުގެ އެންމެ މަތި ފަޑީގަ ދެމިއޮންނާނެ އެއްޗަކަށް ވާންޖެހޭކަން. އަދި އެއާ ދޭތެރޭ ކުލުނުން ފުރިގެންވާ ނަޒަރަކުން ބަލާނެ ބަޔަކު ޑޭވީ ބޭލުމުގަ އަބަދުމެ ސަމާލުވެ ތިބުމަކީ، ގައުމިއްޔަތުގެ ފިކުރީ އަލިކަން އަހަރެމެންގެ ތެރޭގަ ވާކަން އަންގާދޭނެ އެއްޗެއްކަން. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.